报告胡伯将，我哋德国军队已经攻破马奇诺伏线，全部占领法国只系时间问题。系，仲有瑞士添。嗯，仲有一个特别嘅消息，系可靠嘅情报。基山将军系咪已经秘密嚟咗巴黎？基山将军，佢留喺瑞士嘅时候对我嘅工作妨碍好大噃。趁佢喺巴黎，杀咗佢啦。嗯，你即刻同我传令俾黎法兰，叫佢调查基山嘅行动。黎法兰。可以置基山于死地嘅只有黎法兰。系。巴黎杀人魔。1940年嘅春天，法国嘅马奇诺阵线被德军攻击。很快就将防线攻破，德军长驱直入。冇理由啊！我哋防线嘅世界有名嘅喎，真系好臭嘅，真系有冇打嘅？喺呢个时间，李安达同朱迪啱到咗巴黎，佢哋希望尽快揾到黎健。朱迪啊！刘伯先生，你又青春又靓咗，多谢你嘅赞赏啊！系真噶，啊呢位李生系咪啊？系啊，你叫我安达就得噶啦。我哋揾阿健噶。嗯，喺上个月佢嚟揾过我嘅，佢话想见下纳粹有力嘅人士。纳粹有力人士？佢点解要咁样做啊？佢点解要见嗰啲有力人士呢？吓？唔知噃。我都问过佢噶啦，但系佢就冇答我呢一个问题。系咩？啊！好热啊！哎呀！而家呢一度局势已经好唔稳定啦，你哋要快啲去揾黎健至得噶啦，即刻翻去瑞士啦。仲有添啊，你哋要提防嗰个黎法兰系纳粹杀手啊！吓？纳粹杀手？系啊，我有一次经过现场，影到呢一张相嘅。只见过呢个人嘅，系啦，系白爵派佢嚟揾我嘅。佢同白爵有带信俾我。啊、你识得佢嘅咩？我曾经同佢有一面之缘。佢叫做黎法兰嘅，由佢专门对付反纳粹人士嘅。安达啊，你要特别小心防范至得。哎呀，好惊啊！罗伯佢虽然自己一个人住，佢间房执得几整齐啊！佢一定系好中意干净。安达啊，嗯，你都系即刻翻嚟瑞士嗰度先啦，留低我自己一个人喺度揾阿健就得噶啦。朱迪啊，点解要咁样做啫？不过我认为你喺度实在太危险啦。喺呢个时候，边度都唔会安全噶啦。既然系咁，不如四周围咁去。你话我讲得啱唔啱啊？其实你咁做都系为咗我啫。朱迪啊！总言之，你唔使担心嘅，我哋一定要揾到黎健先嘅。提起精神啦，朱迪，继续揾啦，一定会揾到佢嘅。嗯，你睇下呢间教堂几靓喎。在哪里啊？你在那里啊。阿健，黎健，都是不行啊，他听不到的。不怕，由那条桥过去。好在见到他，现在知道他没事，那就安乐了。唔见咗，我去嗰边揾，你又喺呢边揾啦。嗯，阿健，阿健，你去咗边度啊？
健。你要找个黎健，我认识他。黎法兰。是啦，你刚才跟我说你说认识阿健的，那他现在在哪里？你不要问那么多了，你现在最好就跟我来。不行，我不会跟你去的。跟我来啊，不要吵啊。快点告诉安达知是黎法兰。黎法兰，你究竟要带我去哪里啊？喂，你究竟在哪里知道我的名字叫黎法兰的？你在哪里知道我这个名字的？麻烦你老老实实告诉我听。啊，根本我这个名字是不公开的，很少人知道的。你快点告诉我，你怎么认识阿健的？阿健他现在究竟在哪里啊？你正正地坦坦白白答了我的问题先，知不知道？哦，乜系你啊？朱迪喺边度啊？朱迪危险啊！危险吓、啊！黎法兰，黎法兰、啊，黎法兰、啊！朱迪，朱迪，朱迪！哇！朱迪，朱迪，吓、啊，安达，哦，系啦，朱迪点样啊？黎法兰是个杀手嚟，个杀手带走咗佢啊！哎呀，点解啊？你点解会带佢嚟呢一度噶？点解啊？最衰就系你唔同我哋联络咯，而家你仲抱怨我哋、啊？对唔住啊，算数啦，我话过唔俾佢知，但我又带佢嚟，系我唔啱嘅。安达，我会知佢去边嘅，你等我，唔好行开。喂，黎健啊！你仲唔肯讲系嘛？你点知道我呢个名字叫做黎法兰嘅？今次算你好彩啦，飞唔中啫。你正正地啊，坦坦白白讲出嚟啊！你呢个杀手，心甘情愿被纳粹党利用。高山的玫瑰，高山的玫瑰，你饱受风霜，而且还有风雪吹袭。谁女啊？但是你仍然屹立不倒，而且更娇艳。唔准讲！你要坚强，你要抵抗，还要等待阳光。收口啊！我不喜欢听这些东西啊！我一定要讲的，高山的玫瑰这一首歌词是我爸爸他作的，你知吗？他是一首反纳粹的歌词来的。不行啊！我不会向恶势力低头的，我一定会抵抗到底的。我现在决定要杀了你。放低支枪，黎法兰。阿健，你快放开朱迪，唔准你伤害佢啊！我嘅事已经俾佢知道晒啦，所以我一定要杀咗佢噶，我唔可以放过佢噶。你要快啲放佢咯，阿健。
我唔信你咁打我。吓、啊？唔通你咁杀你个哥哥咩？吓、啊？阿健，你讲啊，哥哥，求你放咗佢啦。你话哥哥？冇错，黎法兰佢就系我嘅哥哥。嗰一次我翻乡下先知道呢一件事，所以我要嚟揾佢啫。健，哥哥，希望以后你唔好再杀人啦。多事啦，以后你再理我嘅嘢咧，我就连你都杀埋，好似呢个女仔一样，唔会放过。我最多数三下，你就要放低支枪。如果唔系嘅咧，以后我唔认你系我哥哥。哼！一、二，阿健唔好啊，系你哥哥嚟嘅。三。紧要嘅朱迪，只不过打中膊头啫嘛。我手下留情啫，如果我真系对准你额头啊，你早就冇命啦。你太过分啦，其实系见佢根本就唔会伤害你嘅。真系嘅，我谂呢啲系佢嘅枪法唔得啫啩。你、李法兰啊，咩事啊？你快啲走、啊、快啲返去瑞士，返去谈下爱情啦。记住啊，以后千祈唔好再嚟搵我啊。哥哥，你错啦。如果你再係咁样嘅话，你要原谅我，我唔会再认你係哥哥。係咁先啦。阿健啊，你。我哋走啦，朱迪。不再认你是哥哥，他真的会咁。黎法兰啊，为什么会有枪声啊？发生什么事啊？哦，我支枪失火啫，没事啊。哦，张仔，现在有件事要交给你做。哦，因为李安达已经来了巴黎了。是吗？他已经成为反纳粹的英雄，对我们非常不利，这个任务交给你去做。我知道啦，我去杀佢。哦，你点啊？唔紧要噶，唞一阵咧就会冇事噶啦。朱迪，要你咁危险，真系唔好意思。傻啦，其实你同你哥哥只不过系太过唔了解啫。唔紧要噶，朱迪。只不过是我太天真啫，我以为兄弟是会互相了解的，点知我的想法完全是错的。一日都是我类似。啊？阿健啊，照你的性格来看，如果不是因为我的安全，我知道你一定会讲服你的哥哥的，是不是啊？朱迪啊。
家都唔知佢哋点嘅，唯有系希望佢哋平安啦。唔使咁担心嘅，真系难讲啊！佢哋两个时时都系好冒险嘅。安达唔使冇离心机嘅。你爱上咗佢啊？嗯，我讲朱迪啊。讲中咗啦！中奖啦！中奖啦！我只不过系揾咗佢成晚都揾唔到，所以我好担心佢哋嘅安全嘅啫。安达。哦，朱迪啊！安达，阿健佢。啊！佢而家喺楼下。哦。阿健，你受咗伤啊？哦，伤咗膊头啫，冇事嘅。咁啊，真系好彩啦。系啦，个杀手点啊？你杀咗佢啦？讲到要杀人，我就会手软噶啦。你个人就系咁样噶啦。搞成咁真系唔好意思，我哋翻去瑞士吧啦。翻瑞士啊？等我即刻去订车票啦。你哋等我啊。系啦，阿健啊，你揾到你嘅哥哥未？我唔使再揾噶啦，因为我已经放弃咗佢。放弃咗唔揾佢？系啊。哦，阿健。有问题啊！去瑞士嘅火车都唔知几时至会开噃，咁就麻烦咯。不如我哋行路翻去啊！唔得，喺边境有德军检查站，安达会有问题嘅，唔可以咁做。喺法国附近嘅国家，有啲已经俾德军占领啦，有啲系成为亲法西斯政权，而家唔可以直接翻入去瑞士噶啦。唯一嘅办法就系由南部兜翻过去。由南方那里去，那即是由马赛港道搭船回去瑞士。现在去南部的火车还有一个钟头就开出了，不过就在这里等。嗯，是。哎呀，不见到小鹦鹉的。哦，小鹦鹉。哦，原来你在这里不舍得走啊，是不是大家做了好朋友呢？原来他已经有很多 BB 仔的了。弗洛文，他还没死的。啊，弊了弊了，他没死，我今次又有麻烦了。纳粹德军攻破了马其诺阵线之后，第一四三师团向着法国长驱直进，不用几耐，繁荣的巴黎将会卷入战火之中。